자, 이번 시간부터 펜션 매스메릭 베이직에 대해서 공부하도록 하겠습니다. 지난 시간에는 이제 퇴직연금 제도적인 측면에서 이제 기본적인 개념에 대해서 알아봤고, 지금 시간부터 6강까지는 연금수리 이제 그 기초에 대해서 알아보도록 하겠습니다. 이제 최연수 교재에서는 이제 그 4장 재원 적립 방식에서 이제 따로 배우는데, 저희가 여기서 하는 이유는 이제 저희가 그 재무회계 이제 여러분 1차 시험 볼 때 다 보셨는데, 그때 회계 원리를 배우지 않습니까? 회계 원리를 배우고 그 다음에 이제 재무회계를 배우는데, 그와 마찬가지로 이 최연수 책을 공부하기 전에 이 연금수리 기본에 대해서 배우면 훨씬 더 부드럽게 나갈 수 있습니다. 그리고 이 2장하고 3장에 이제 연금수리 개관하고 이제 재정 방식 개관 이렇게 2장하고 3장에서 배우는데, 최연수에서 이때 계산 문제들이 나오는데, 이때 이제 계산 문제 중에 이제 퇴직 부채를 산정할 줄 알아야지 풀 수 있는 문제들이 있는데, 그런 문제들은 이제 풀 수 없고, 그러니까 이제 그래서 일단 연금수리를 배워야 되고, 또 하나는 그 4장에서 이제 POC 방식을 배웁니다. 저희가 지금 이제 배우는 건 POC 방식인데, 모든 연금술의 기본이고 POC 방식을 배우는데, 4장에서 배우는 거는 저희가 이제 나중에 4장에서 배울 때는 이 기본적인 POC 방식을 배우는 게 아니라, POC 방식을 배웠다는 가정하에서 이제 우리나라는 그러니까 누진제를 어떻게 푸는지 좀 인터미디엇이죠. 이거는 이제 베이직이 아니라, 그 다음에 그 캐시플로우 프라이싱 측면에서의 이제 POC 방식하고, 그 다음에 이제 실무적용 문제, 그 다음에 계리손익. 거기서 그 파트에서 이제 4장에서 배울 거는, 4장에서는 이제 이것들을 위주로 배웁니다. 그러니까 지금 이거 여기서 안 배우고 4장에서 배울 수 있는 내용은 아닙니다. 그러니까 전반적으로 2장, 3장 문제 풀기 위해서도 필요하고, 그 다음에 4장에서는 기본을 베이스로 해서 이제 조금 더 실무적이고 이제 그 계리적인 손익 문제, 이런 문제들 풀기 위해서 이제 미리 배우고 가겠습니다. 자, 그러면 펜션 기초 개념. 저희가 이제 연금 제도하고, 그러니까 펜션도 연금이고 애뉴이티도 연금인데, 펜션은 이제 연금 제도라고 그러고, 애뉴이티는 이제 연금이라고 하는데 이제 급여 지급 방식을 말하는 겁니다. 그래서 펜션이라는 건 국민연금, 기업연금, 개연연금, 우리는 이제 퇴직연금이라고 하죠. 이 세 가지를 갖다가 펜션이라고 하고, 일반적으로 애뉴이티라는 거는 이제 이런 이 A 기호 있죠. 어떻게 지급하는 거, 요거에 대한 이제 지급 방식을 이제 애뉴이티라고 얘기합니다. 영어로는. 그다음에 이제 퇴직연금은 저희 나라는 강제인데 퇴직금 제도가 있어서, 미국은 자율입니다. 주마다 조금씩 다 틀리고 자율이고, 이 퇴직연금 도입의 이제 동기는 그 첫 번째는 경쟁력이 있는 신입사원 채용. 그러니까 미국에서 할 때 이제 그 퇴직연금 회사를 선택할 때 퇴직연금이 어떻게 되냐도 되게 중요하고, 의료보험 혜택이 어떻게 되냐가 되게 중요하죠. 두 번째는 그 중기 근속 동료, 신입사원 퇴사 예방하는 거. 그러니까 일반적으로 신입사원이 들어왔다가 한 1년이나 2년 안에 퇴사를 하게 되면 회사는 손해가 큽니다. 왜냐하면 1, 2년 동안은 거의 교육을 더 많이 시키기 때문에 그만큼 손해가 나기 때문에, 이제 그 신입사원을 퇴사를 갖다 예방하는 측면에서도 퇴직연금이 필요하고, 그 다음에 이제 반대로 원활한 세대 교체를 위해서도 필요합니다. 그러니까 이제 50대가 넘어가게 되면 신체 능력이 좀 떨어지는데, 그런데 60대 가까워지는데 이제 퇴직을 해야 되는데, 만약에 퇴직할 돈이 없으면 나가서, 그러니까 먹고 살 돈이 없으면 이제 퇴직을 안 하니까, 퇴직금 많이 있으면 어느 정도 경제적 여유가 생기면 퇴직을 갖다가, 이제 신체적으로 힘들어지면 이제 알아서 퇴직할 수 있다. 이래서 원활한 세대 교체를 할 수 있고, 이제 가성비 상승에 도움이 된다. 그렇게 되겠고, 그 다음에 이제 퇴직연금 이제 세제택을 줍니다. 사회 적립하게 되는 경우에 이제 비용으로 인정해주고, 그 다음에 노동조합에서 이제 퇴직연금 도입하라고 압력을 하기도 하고, 또 반대로 그러니까 임금을 조금 내리는 대신에 오히려 퇴직연금 제도, 퇴직연금 산식을 갖다 조금 더 높게 해줘서, 아니면
퇴직연금의 퇴직연금에서 가입되는 범위를 급여 범위를 좀 넓힘으로 인해서 이제 급여를 낮추는 이제 그런 협상으로도 사용이 됩니다. 그리고 회사가 성공을 하게 되면 성공하게 되면 그 성공에 대한 보상으로 퇴직연금을 도입하기도 하고 도입된 퇴직연금의 퇴직급여를 증가시키기도 합니다. 다음은 펜션 플랜 종류에 대해서 알아보도록 하겠습니다. 펜션 플랜은 크게 두 가지로 구분됩니다. 하나는 Defined Benefit Plan, DB 제도라고 하고요. 하나는 Defined Contribution Plan, DC 제도라고 합니다. 정의를 보면 DB 제도는 퇴직급여를 미리 산식으로 정의하는 겁니다. 예를 들면 정년 퇴직 시 매년 초에 1,000만원씩 평생 지급한다. 이렇게 되면 DB 제도이죠. 한국도 퇴직금 제도는 DB 제도입니다. 다음에 DC 제도는 회사가 매년 규정된 부담금을 납입하는 것을 DC 제도라고 합니다. 예를 들면 연봉의 12분의 1을 부담금으로 회사가 납입하는 경우 이걸 DC 제도라고 합니다. 그러면 DB 제도나 DC 제도나 적립금이 쌓이는데 이 적립금을 누가 운영하느냐, 운영의 주체를 보게 되면 DB 제도는 회사가 운영의 주체입니다. 퇴직할 때 급여 확정되어 있기 때문에 어떻게 운영이 되든 회사가 책임이 되고, 이 운영을 할 때 이게 잘 운영이 돼서 수익이 많이 나게 되면 직원 입장에서 보게 되면 상여금을 조금 더 받을 수 있겠죠. 그렇지만 만약에 회사가 이 손실이 난다 그러면 잘릴 수 있습니다. 해서 굉장히 보수적으로 운영됩니다. 그 다음에 DC 제도는 근로자의 성향에 따라서 주식펀드에 투자하는 사람도 있고 예금에 투자하는 사람도 있고 그렇습니다. 그 다음에 투자 손실이 발생할 경우 회사는 추가 부담금 납입을 통해서 디파인된 퇴직급여를 맞춰야 하죠. 그 다음에 DC 제도의 경우엔 손실이 발생하게 되면 근로자가 손실된 만큼 퇴직급여를 적게 받아가게 됩니다. 먼저 장점을 보게 되면 DB 제도하고 DC 제도는 사실은 임금 상승률하고 투자 수익률이 똑같다면 DC로 퇴직금을 받으나 DB로 퇴직금을 받으나 같습니다. 한국 퇴직금 제도를 봤을 때. 따라서 그런데 보통 임금 상승률은 투자 수익률보다 높습니다. 이걸 갖다가 이제 정상 상태라고 하는데, 이 임금 상승률이 투자 수익률이 높은 상태에서는 퇴직할 때 DC보다 DB 퇴직금이 더 많습니다. 따라서 직원에 유리하니까 대부분의 기업에서는 근로자들은 DB 제도를 더 선호하게 됩니다. 그렇지만 이제 DC 제도도 장점이 있는데, 회사가 망하게 되면, 중소기업 같은 경우에 망하게 되면 퇴직금 받을 수 없는데, 이 DC 제도에 가입되어 있으면 미리 부담금으로 납입되어 있고, 납입되어 있는 그 적립금은 직원의 돈이기 때문에 망해도 기존에 납입되어 있던 DC 적립금은 근로자가 받아가게 됩니다. 또 부담금에 대해서 추가적으로 세제 혜택을 주기도 하고요. 그 다음에 근로자들은 DC 제도보다 DB 제도를 더 선호하기 때문에 DC 제도로 유인하기 위해서 매칭 플랜을 부가적으로 혜택으로 제공하기도 합니다. 매칭 플랜이라는 것은 DC 제도에서 근로자가 납입하는 부담금에 비례해서 회사가 일정액을 부담하는 제도. 예를 들면 12분의 1을 납입하고 나서 추가로 근로자가 5%로 추가로 납입하게 되면 이거에 맞춰서 절반인 2.5%를 회사가 납입할 수도 있고, 이렇게 규약에 규정이 되게 되면 이걸 갖다가 매칭 플랜이라고 합니다. 그 다음에 DC 제도는 연금 수리가 필요 없어서 관리 비용이 적게 듭니다. 이게 이제 장점이 되겠습니다. 자, 그러면 DB 제도를 하기 전에 한국의 퇴직금 제도에 대해서 먼저 알아보도록 하겠습니다. 퇴직금 제도는 근태법에서 규정하고 있고요. 강제 조항이고 1년 근무하게 되면 한 달치 퇴직급여를 지급하도록 되어 있습니다. 그래서 1년 근무 시 vested right라고 해서 수급권이 발생합니다. 이 한 달치 급여는 퇴직 직전 3개월 평균입니다. 그래서 이걸 갖다가 월 평균 임금이라고 하는데,
예를 들면 30세 입사한 후에 60세 정년퇴직 시 월 평균 임금이 100만원일 때 퇴직 일시금은 30년 근무했으니까 근속기간이 30년이고 3개월 평균 퇴직 직전 3개월 평균 임금이 100만원이면 3천만원의 퇴직금 일시금을 지급받게 됩니다. 그 다음에 DB제도 예를 들어보면 똑같이 30년 근무한 후에 60세의 정년퇴직 시고 월 평균 임금이 100만원일 때 DB제도는 미리 탄식을 규약으로 확정을 하니까 규약에 근속연수 곱하기 1% 곱하기 연봉을 연금액으로 한다라고 정해져 있으면 이때 연금액은 30년 곱하기 1% 곱하기 1200만원의 연봉, 이걸 계산하면 400만원 해서 60세부터 매년 초에 400만원씩 평생 지급받는 종신형 기시급 연금을 지급받게 됩니다. 자, 그럼 펜션의 구속연수를 보기 전에 펜션의 일반 일반 산식에 대해서 먼저 보도록 하겠습니다. 펜션의 일반 산식은 여기 N 세타 SAD겠죠. NSAD 이렇게 외우시면 될 것 같고요. 이거는 Annual Retirement Benefit 연금액이죠. Annual Retirement Benefit 곱하기 Annuity Factor 곱하기 Discount Factor 이렇게 세 가지로 구성되어 있고, 요 Annuity Factor하고 Discount Factor는 지금 보험술에서 배우셨고 나중에 자세한 사용 다시 한번 할 거고, 요 Annual Retirement Benefit은 ARB로 이제 앞으로 자주 사용할 텐데 N 근속연수 곱하기 세타 Accrual Rate 곱하기 Final Average Salary입니다. 그래서 앞으로 이제 이 책에서는 A는 입사 연령을 의미하고 R은 NRA, Normal Retirement Age에서 NRA, 그래서 정년퇴직 연령을 의미하고 N은 서비스 이어, 근속연수만 의미합니다. 그래서 A가 30이고 R이 65면 N은 35가 되겠죠. 그 다음에 세타는 Accrual Rate인데 보통 1%에서 3% 이내에 1%에서 3% 이내로 해서 결정됩니다. 세타가 1%고 근속연수 35년이면 퇴직직 급여의 35%를 연금으로 받게 되죠. 그러면 이걸 갖다가 소득 대체율 35%라고 얘기하죠. SX는 애뉴얼 셀러리를 의미하고, 이거는 X 때부터 X 플러스 1년 동안, 그래서 12개월 동안 받는 연봉을 의미합니다. 그 다음에 이 기원 자주 사용하는데 Final Average Salary를 의미합니다. 그래서 여기는 Final Average Salary를 기준으로 해서 그 Annual Retirement Benefit을 책정하게 됩니다. 그 자세한 내용은 이제 다시 배울 것이고, 그래서 이제 근로자와 회사는 그 퇴직연금 펜션을 이제 하기로 했으면 규약에 그 내용을 갖다가 적도록 되어 있습니다. 그럼 그 규약에 퇴직연금 탄식이 35, 30 탄식이 근속, 그러니까 35년 근무하고 1% 세타에 S60다. 그 다음에 65세 종신연금 의미는 35년 근무한 후에 65세 퇴직 시 직전 1년간의 연봉, 그러니까 64세 연봉이 되겠죠. 그래서 35%를 평생 동안 받는 종신연금 제도라고 할 수 있겠습니다. 그러면 앞으로 이제 이 책에서는 이제 기본적인 가정을 쓸 텐데, 임금 상승이라고 탱이라고는 같다고 봅니다. 이게 다르면 약간 이제 문제가 생기는 게, 만약에 1월 1일 날 급여는 가는데 생일이 7월 1일이면 생일이 이때 만약에 퇴직 연령이 60세다. 그래서 그 정년퇴직이 60세 퇴직한다 그러면 이때 직전 1년 동안의 급여가 올해 급여 6분의 1, 그러니까 6개월, 작년도 급여 6개월 이렇게 더해서 계산하게 돼야 되니까 복잡해지죠. 그래서 기본적으로는 임금 상승이라고 탱이라고 같다는 가정하에서 다 취급합니다. 특별하게 이제 예외적으로 다를 경우는 있지만 그거는 특별하게 이제 구술하고 아무 이야기가 없다 그러면 임금 상승이라고 탱일은 같다 이렇게 보시면 되고요. 급여 상승은 연속 감수가 아니고 셀러리 스케일이라고 해서 연 단위로 표시됩니다.
그래서 S30 1000만원이라는 얘기는 만 30대부터 만 31대 전일까지 받은 연봉을 의미하고 그것이 1000만원이다 이렇게 되는 겁니다. 그 다음에 퇴직연금 탄식은 이렇게 되어 있는데 여기서 R이 60이면 이 파이널 에버리지 셀러리는 이 FS로 표시한다고 했는데 이거는 현재 연봉 60이 아니라 직전 12개월 동안 받은 급여, 그래서 S50가 됩니다. 그래서 파이널 셀러리는 S60이 아니라 S59, 그래서 50 직전 1년 동안 받은 급여를 의미합니다. 그 다음에 서비스 테이블은 지금 1판에서는 1판 1쇄에서는 일러스트 서비스 테이블에 i가 6%짜리를 사용하는데 2쇄부터는 SST 5%짜리를 사용하고 있으니까 1쇄하고 2쇄하고는 테이블이 틀려서 답이 틀리게 되어 있습니다. 또 이 4가지 가정은 특별한 언급이 없으면 다 모든 문제에 적용된다고 보시면 됩니다. 자, 그럼 문제를 풀어보도록 하겠습니다. 이제 1번 DB 플랜에 가입되어 있고 30세에 입사를 했고 정년퇴직 연령이 65세이고 30세 급여가 5만원이고 H는 임금상승률입니다. 임금상승률이 3%이고 이럴 때 ARB가 이와 같이 규정이 되어 있고 파이널 셀러리는 파이널 3year average salary 플랜입니다. 그리고 정년퇴직 시점에 ARB, Annual Retirement Benefit, ARB죠. ARB를 구하시오. 그럼 문제를 먼저 정리해 보게 되면 A, 30세에 입사를 했고 65세에 정년퇴직입니다. 그러면 N은 35년간 근무를 하겠죠. 그러면 이제 그 다음에 파이널 셀러리를 계산해야 되는데 3년 평균, 직전 3년 평균이니까 64세의 급여를 구해야 되고 63세의 급여를 구해야 되고 62세의 급여를 구해야 되겠죠. 그러면 64세의 급여는 먼저 30세 급여가 여기까지고 31세의 급여는 여기까지인데 30 빼기 1 하게 되면 1년 동안 31세의 급여는 1년 동안 임금 상승을 한 임금이 되겠죠. 그러면 64세는 64에서 30을 빼니까 34년. 그래서 64세의 급여는 5만원. 5만원 곱하기 1.03. 임금 상승률의 34승 한 급여가 될 거고 63세는 똑같이 5만원을 임금 상승 0.3%를 33년간 부여한 임금일 거고 62세 때 임금은 5만원을 임금 상승률 3%로 해서 22년간 부여한 이익이 될 겁니다. 이 세 개의 평균. 그래서 파이널 셀러리는 5만원. 5만원 앞으로 다 빼버리게 되면 1.03에 34승 플러스 1.03에 33승 플러스 1.03에 32승을 3으로 평균한 금액. 이게 파이널 3year average salary plan이 셀러리가 되겠죠. 그러면 N은 35고 1.5고 그 다음에 이 식으로 구해된 금액을 곱하면 되겠죠. 그럼 답을 보면 The final 3year average salary는 이와 같이 계산이 되겠죠. 이와 같이 계산이 될 거고 132,655원이 되겠죠. 그 다음에 더 annual retirement benefit은 35 곱하기 1.5% 곱하기 132,655원 곱하게 되면 69,644원이 되겠죠. 자, 그럼 이거는 한번 직접 지금부터 이제 풀어보시고, 자, 답안지 작성하셨으면 답을 확인해 보시고,
여기서 쓰이는 이 답안 포맷은 가장 간단한 답안 포맷이니까 되도록이면 이렇게 사용하시고, 그 다음에 숙달이 되시게 되면 그때 이제 자기 나름대로의 포맷을 만들어서 사용하시면 될 것 같습니다. 자, 그 다음 학습할 것은 Final Average Salary입니다. 요 Annual Retirement Benefit에서 요 Final FS, Final Salary 부분이고, 이 LTAM에서는 보통 세 가지 형태의 문제가 출제됩니다. 첫 번째는 Final One Year Average Salary, 그래서 퇴직 전 12개월 동안의 급여. 그 다음에 Final 3-Year Average Salary, 퇴직 전 3년 동안의 급여. 그 다음에 Career Average Salary 해서 CAS-SX라고 했는데, 근로기간 전 평균 급여. 요게 세 가지만 거의 쓰인다고 보시면 됩니다. 그러면 예제를 보시게 되면, 연초 임금 상승을 하며, 셀러리에이션 10만원, 2015년도에 10만원, 2016년도에 11만원일 때, 2016년 7월 1일 퇴직 시 파이널 원이어 에버리지 셀러리는, 그러면 2016년이고 2015년이고, 그 중에 2016년 7월 1일 날 이때 퇴사를 하니까 과거 1년 동안은 요 부분이 되고, 요게 2016년은 11만원이니까 6개월치가 55,000원이고, 그 다음에 2015년은 10만원이니까 6개월치가 5만원이고, 그래서 5만원 플러스 55,000원에서 105,000원이 파이널 원이어 에버리지 셀러리가 되겠습니다. 자, 그러면 문제 2번, 교재는 70p 풀어보도록 하겠습니다. 생일이 67년 7월 1일이고 입사일이 2007년 7월 1일, 정년이 27년 7월 1일, 그 다음에 임금상승률 4%, 초임이 10만원일 때 커리어 에버리지 셀러리를 구하시오. 그러면 생일이 67년, 벌스데이 B라고 하죠. 67년 7월 1일이고 입사일이 2007년 7월 1일이고 정년 퇴직이 2027년 7월 1일이고, 그러면 68년 7월 1일이 한 대가 되니까 68 빼기 67은 1, 2007년 빼기 1967은 40, 그래서 A는 40세가 되고, 2027년 빼기 1967은 60세가 되겠죠. 그래서 N은 20년이 되고, 그 다음에 커리어 에버리지 플랜이니까 연령별 전체의 급여를 평균하는 거죠. 그러니까 그러면 첫 해에는 10만원이고, 그 다음에는 10만원 플러스 10만원 곱하기 1.04 임금상승률이 있고, 그 다음에 42세에는 10만원 곱하기 1.04의 자승이고, 쭉 가다가 마지막 59세 때죠. 59세 때는 59 빼기 40 빼기 29니까 10만원 곱하기 1.04에 19, 이게 전체 이 금액을 더한 것이 전체 금액이 되고, 이거를 전체를 나누기 20으로 하게 되면 평균이 되겠죠. 그러면 요거는 등비 수열에 합의되니까 10만원을 전부 앞으로 빼고, 그러면 1-R분의 A 1-R의 N승, 이 등비수열 합의에서 합을 구하면 10만원을 제일 앞으로 빼게 되면 이게 1이 되니까 1-1.04, 그 다음에 1-1.04에 총 항목이 20개니까 20승, 이렇게 해서 구한 다음에 나누기 20을 하게 되면 그게 커리어 에버리지 셀러리 플랜이,
커리어 에버리지 셀러리가 되겠죠. 그러면 이제 답을 보시게 되면 A는 40, R은 60, 40대 임금은 10만원. 커리어 에버리지 셀러리 is 지금 계산하는 거고, 이걸 계산을 하게 되면 148,890원이 커리어 에버리지 셀러리가 되겠습니다. 그러면 문제를 직접 한번 풀어보시고, 자, 다 푸셨으면 그러면 답을 확인해 보시고, 다음은 소득 대체율에 대해서 공부하도록 하겠습니다. 소득 대체율은 리플레이스먼트 레이쇼라고 하고, 기호로는 R로 표시합니다. 그래서 before retirement, 퇴직 전 1년간의 소득분의 after retirement, 퇴직 후 1년 동안의 펜션 수입. 퇴직 후 1년간의 수입은 annual retirement benefit, ARB고, 그 다음에 퇴직 전 1년간의 연봉은 SR-1로 표시할 수 있죠. 요게 소득 대체율입니다. 그러면 이제 문제를 풀어보면, 문제 3번. 홍길동은 만 30세에 D플랜 입해 있고, 3year average salary 플랜이고, ARB는 이렇고, 30세 연봉이 4만원이고, 임금 상승률 3.5%, 65세에 도달했을 때 소득 대체율이 얼마인가 를 구하는 문제입니다. 그러면 A는 30세고 정년퇴직은 65세이고, 이럴 때 소득 대체율이니까 제일 먼저 ARB를 구하기 위해서는 파이널 셀러리가 되겠죠. 그럼 파이널 셀러리가 파이널 3year 에버리지 셀러리니까 64, 63, 62, 이 세 개의 평균 급여입니다. 그러면 평균 급여를 갖다 계산을 하게 되면 4만원을 64세, 그러니까 64 빼기 30이니까 34년, 1.035에 34년 더하기 1.035에 33년 더하기 1.035에 32년, 이거의 3년 평균이 파이널 셀러리가 되겠죠. 그러면 소득 대체율이니까 파이널 셀러리 구했으면 ARB를 구할 수 있고, 그 다음에 퇴직 전 1년간 연봉이니까 S64를 구하면 되겠죠. S64는 4만원 곱하기 1.035에 얼마였죠? 64세니까 34승을 하게 되면 그거 나오겠죠. 그러면 S64가 나오면 S64분의 ARB가 소득 대체율이 되겠죠. 이걸 갖다가 숫자로 풀어보게 되면 그러면 A는 30, R 65, 어크릴 레이트 1.6%, H 3.5, 4만원일 때 Annual Retirement Benefit is 35 곱하기 1.6 곱하기 4만원의 평균, 그렇죠? 34, 33, 32 해서 69,735가 나왔고, 그 다음에는 Salary Before Retirement, 퇴직 전 1년 급여는 34승이니까 128,000원이고, 그래서 therefore retirement ratio is 54.13%가 나오게 됩니다. 자, 그러면 풀어보시고
다 푸셨으면 이제 답안 확인해 보시고, 자, 그러면 문제 4를 보도록 하겠습니다. 문제 4. X는 50, 50세 임금은 10만원, 60세 정년퇴직, Final 3-year average salary plan이고, 셀러리 스케일은 SY는 1.03에 Y-30, 퇴직 후 1년간 연금 수입은 75,000원일 때 파이널 에버리지 셀러리와 리플레이스먼트 레이쇼를 구하시오. 먼저 셀러리 스케일이 이렇다. 셀러리 스케일은 이제 조금 더 배울 텐데, 먼저 이거 먼저 보면 S30은 1.03에 30-30이 0이니까 1이고, S31은 1.03에 31-30승이니까 1승이고, S32는 1.03에 32-30이니까 2승이고, 이 얘기는 임금 상승률 3%, 그러니까 H는 3%와 똑같은 얘기구나 라는 걸 알 수 있겠죠. 자, 그러면 이거는 H가 3%라는 얘기고, 그럼 먼저 Final 3-year average salary를 구하려고 하면 50세고 60세고 파이널 3니까 59, 58, 57 이 세 개의 평균이죠. 그러면 파이널 셀러리는 10만원 곱하기 1.03의 9승 플러스 1.03의 8승 플러스 1.03의 7승 나누기 3 이렇게 해서 구하면 될 거고, 다음 리플레이스먼트 레이쇼. 리플레이스먼트 레이쇼는 뭐라고 그랬죠? SR-1분의 ARB라고 했죠. ARB는 여기서 지금 따로 문제에서 주어졌고 75,000원이라고. 그러면 SR-1에서 59세 셀러리만 구하면 되겠죠. 그럼 S59는 10만원 곱하기 1.03에 여기 있죠. 9승 이게 나오겠죠. 자, 그러면 답을 확인해 보면 파이널 에버리지 셀러리는 계산했고 126,714원이고, 그 다음에 애뉴얼 셀러리 비포 리타먼트, 그러니까 S59는 13만원이고, 자, 요거에 대해서는 조금 더 이제 그 셀러리 스케일에서 다시 한번 배울 겁니다. 그래서 저희는 이제 이렇게 풀었는데, 확인해 보시면 조금 있다가 이제 다시 한번 확인할 거고, 따라서 리플레이스먼트 레이쇼는 연봉 1년 전 연봉 13만 477원에 연금 수요 75,000원에서 57.48% 이렇게 되겠습니다. 자, 그러면 한번 풀어보시고, 다 푸셨으면 이제 답을 확인해 보시기 바랍니다. 자, 이번에 공부할 내용은 셀러리 스케일 대 레일 오브 셀러리 펑션입니다. 이게 이제 실장에서 가장 좀 까다롭다고 하는 부분이니까 잘 보시고, 요 셀러리 스케일은 일반적으로 불연속을 나타냅니다. 그러니까 기준 소문자 SX로 표시하는데, 기준 연령 대비 1년 단위의 연령별 지수 테이블 또는 그걸 갖다가 표로 나타낼 수도 있습니다. 그리고 요거에 의해서 계산이 되어지는 게 애뉴얼 셀러리 SX입니다. 대문자 SX. 그래서 이 애뉴얼 셀러리는 그 앞 시간에서 배웠던 X세와 X1 플러스 1세 사이에 받게 되는 급여의 합계, 연봉을 나타냅니다. 따라서 대문자 SY, 대문자 SX는 소문자 SOSY, 소문자 SX 비례법에 의해서 요거 대 요거는 요거 대 요거다 라는 게 성립을 하죠. 그러면 요거는 SY는
구할 때 여기로 가면 되니까 요식이 성립합니다. 그래서 어떤 그 샐러리 스케일이 주어졌을 때 어떤 연령을 어떤 그 애뉴얼 샐러리를 구하려고 하면 기준되는 애뉴얼 샐러리만 있으면 모든 연령이 계산이 가능하겠죠. 이게 이제 일반적으로 불연속이고 실무적으로나 실제 사용되는 건 이제 이게 사용되고 있고, 학문적으로는 이제 연속을 나타내는 rate of salary function, 그래서 스몰 s 바로 표시하는데, 요거는 스몰 s 바 x는 연속 급여 함수입니다. 그래서 대문자 s 바는 임금 상승이 연속일 때 x 시점에서의 연급여, 그러니까 연속 함수의 x 시점에서, 그러니까 불연속 함수는 매년 이런 식으로 올라가는데 연속 함수는 이런 식으로 올라가겠죠. 그러면 요 시점에서의 급여가 S바고 그거 갖다가 rate of salary라고 합니다. 그래서 rate of salary는 연속이고 annual salary는 불연속이라는 거 알아두셔야 되고, 요 비례법은 똑같이 연속이나 비연속이나 똑같이 성립됩니다. 그러면 요 비례법은 불연속에서도 성립하고, 그 다음에 연속에서도 성립하고, 아니면 좌변은 불연속이고 우변은 연속일 때도 성립합니다. 그리고 분모는 불연속이고 분모는 연속일 때도 성립합니다. 그래서 이 비례법은 그 임금과 관련돼서는 이것이 다 성립된다는 거, 이것도 중요하고요. 그 다음에 SY는 이제 애뉴얼 샐러리인데, 애뉴얼 샐러리는 불연속입니다. 불연속은 연속으로 나타내면 적분법에 의해서 0에서 1년 동안 XY 플러스 T의 DT, 이렇게 되면 적분의 정의에 의해서 불연속 기간에 대한 1년 동안에 대한 연봉을 나타내는 거죠. 적분의 정의에 의해서. 그럼 요거는 요거로 치환하면 요게 이렇게 표시가 될 수 있죠. 요거 SX에 스몰 s 그 다음에 스몰 y 플러스 t dt, 이렇게 표시가 될 수 있고, 요 대문자 s하고 소문자 s바는 t와 상관이 없기 때문에 앞으로 빠질 수 있고, 앞으로 빠지게 되면 이렇게 표시됩니다. 그래서 애뉴얼 샐러리는 이런 식으로 표시가 될 수 있고, 요거는 이제 요거와 비교해 봤을 때 SY고 요거가 이쪽으로 가고 SX는 가만히 있고, 그러면 SY가 해당되는 부분이 이 부분이 되겠죠. 그래서 SY는 연속함수 y 플러스 t의 dt, 1년 동안 dt, 이렇게 표시될 수 있고, 이거는 이제 이렇게 0에서 1 동안 스몰 sy 플러스 t의 dt, 이렇게 표시될 수 있고, 또 이거는 연속함수이니까 이것에 이거 x고 x 플러스 1세이면 이 중간값을 계략적으로 나타낼 수 있기 때문에, 그래서 sy 플러스 0.5 바, 이렇게 표시될 수 있는 겁니다. 따라서 요거는 sy는 s바 y 플러스 0.5가 된다. 요거 기억하는 게 중요하고요. 이거를 0.5세씩 뒤로 밀리면 sy-0.5는 s바 y다. 요게 성립되죠. 그래서 요게 s바 x는 s-0.5가 이게 성립한다. 이게 가장 많이 쓰이는 이제 공식인데,
따로 외울 필요는 없고 당연히 여기서 유추해서 생각할 수 있죠. 그리고 국내 연금수리 교재에서는 이 XX 대신에 이제 BX를 많이 사용합니다. BX를 많이 사용하고, 그 다음에 이제 또 다른 특징 중에 하나는 이제 임금 상승률이라고 해서 1 플러스 BX를 많이 사용합니다. 이거 관련해서는 이제 한 3장에서 그 승급지수 계산하는 거하고, 그 다음에 탈퇴율 계산하는 거하고는 직접 엑셀 파일로 실습을 해보도록 하겠습니다. 그리고 이제 여러분들이 이제 이 시험을 이제 다 패스를 하게 되면, 과목을 다 패스하게 되면 이제 그 회사에 취직해가지고 업무를 받는데, 보통 이제 그 계리 업무는 보통 이제 상품 쪽하고, 그 다음에 통계 쪽, 이렇게 두 개로 크게 나눕니다. 크게 나누고, 뭐 기타 이제 부수 지원 업무가 있는데, 상품 쪽에서는 이제 뭐 상품 개발하고, 이제 뭐 마케팅 쪽에서도 상품 개발을 컨셉을 개발하고 그런 쪽에서 일할 수 있고, 통계 쪽은 이제 뭐 계리부 아니면 이제 뭐 회계부하고 연결돼서 IFRS 지원부, 그 다음에 리스크 매니지먼트 RM부, 그 다음에 이제 선임계리사 조직에서도 일할 수 있고, 선임계리사 조직은 뭐 기타 여기에 이제 포함이 될 거고, 그 다음에 ALM도 이제 통계 쪽에 더 볼 수 있고, 여러분이 이제 가장 좋은 뭐 계리사 커리어 패스는 상품 한 1년에서 2년 하고, 그 다음에 이제 통계 쪽으로 가는 게 이제 가장 커리어 패스로는 좋죠. 여러 가지 배울 수 있으니까. 그 다음에 뭐 기타는 뭐 이제 지급금, 이제 보존부에서 이제 보험금 지급할 때 보험금 지급 제대로 되나 이제 이런 거 확인하는 차원에서 뭐 이제 계리사 파견을 요청할 때 이제 가서 이제 일하는 경우도 있고. 그래가지고 하여간 이게 이제 계리사 업무인데, 보통 이제 여러분 입사할 때 이제 면접 볼 때 그 면접관들이 이제 자주 물어보는 것 중에 하나가 그 보험 영업을 할 수 있냐라고 이제 물어보면, 대부분의 경우에는 이제 솔직히 이제 별로 안 좋아하죠. 안 좋아하고, 저희 3D 업종이라고 하죠. 3D 업종. difficult, dangerous, 그 다음에 또 하나 뭐죠? dirty. 3D 업종이라고 하는데, 그 중에 이제 이게 보험 영업도 3D 업종에 속합니다. 어렵죠. 어렵고, 그래서 이제 다 싫어하는데, 그런데 그렇게 물어보게 되면, 저는 이 계리사 업무를 하기 위해서 회사에 입사할 예정입니다. 뭐 이렇게 영업을 할 수 없습니다. 이렇게 얘기하는 건, 그렇게 얘기하게 되면 공감 능력이 없는 거죠. 공감. 그러니까 면접관이 물어보는 의도는 지금 뭐 영업을 시키겠다는 게 아니라 어떤 생각을 가지고 있는지, 어떤 철학을 가지고 있는 건지 물어보는 거니까, 그거에 대해서 대답, 뭐 그냥 가장 일반적인 대답은 계리사 업무를 하기 위해서 영업 프로세스를 한번 1, 2년 동안 영업 프로세스를 알아보는 것은 좋을 것 같습니다. 라고만 대답하는 게 가장 좋겠죠. 그리고 실제로 과거에는 1에서 2년 동안 이제 영업 조직에서 일을 시켰습니다. 일을 시켰고, 일을 한 다음에 이제 그 다음에 이제 뭐 계리업 상품 쪽에 발령을 받든 아니면 통계 쪽에 발령을 받든 했는데, 예전에는 이게 왜 이렇게 했냐면, 이제 평생 직장이니까 영업 조직에 대한 것을 알고 그 다음에 상품을 하거나 통계를 해야지 조금 더 큰 그림으로 볼 수 있으니까 그렇게 해서 시켰었는데, 근데 요즘에는 이제 잘 안 하죠. 이렇게 하는 데가 몇 군데 없습니다. 거의 없고, 왜냐하면 이렇게 해가지고 이렇게 했는데, 이렇게 시켜도 예전엔 평생 직장에서니까 쭉 갔었는데, 지금 뭐 한 3, 4년 있다가 4, 5년 있다가 아니면 1, 2년 있다가도 딴 데로 이직을 해버리게 되면, 이때 1, 2년 동안은 이제 교육기관이었는데 회사 입장으로서는 손실이 크죠. 그러니까 굳이 지금처럼 이제 이직이 잦을 때는 굳이 이렇게 해가지고 인재를 키워봤자 나중에 남 좋은 일 시킬 수 있으니까 바로 그냥 써먹을 수 있는 상품이나 통계 쪽으로 이제 바로 일을 시키죠. 일을 시키는데, 그러니까 사실상 엄밀하게 보게 되면 개인적인 성장을 보게 되면 사실은 여기 1, 2년 정도 영업조직에서 일하고 나서 상품 쪽에서 1, 2년 일하고 통계 쪽 일을 하게 되면 보는 눈이, 회사를 보는 눈이라든가 아니면 이 마켓 전체를 보는 눈이 상당히 커집니다. 그러니까 개인적으로는 이런 코스를 밟는 게 또 나쁘지 않습니다. 그래서 영업 쪽에서 1, 2년 일하는 걸 갖다가
뭐 그 크게 너무 이거 진짜는 못하겠다라고 생각할 필요는 없을 것 같습니다. 물론 저희가 이제 사원들 입사를 해가지고 이렇게 입사를 하게 되면 이제 회사가 한 200명 이하, 전체 회사 인원이 200명 이하인 곳은 이제 이렇게 각 부서별로 인사를 하며 돌아다니는데, 뭐 이제 마케팅이나 영업 쪽 가면은 이제 막 시끌벅적합니다, 부서가. 근데 이 계리 쪽이나 이 상품 쪽 가게 되면 아주 조용합니다. 조용하고 볼펜 떨어지면 볼펜 떨어지는 굴러가는 소리가 들릴 정도로 조용하고, 그러니까 성향 자체가 약간은 이제 그런 성향이라서 영업 조직하고는 별로 안 맞다고 생각을 하고, 이 영업 쪽하고는 별로 사실은 그렇게 친하지는 않는데, 근데 실적으로는 영업을 모르면서 이 계리 상품을 만든다는 거 사실은 약간 어폐가 있는 거고, 이거 비유를 들자면 그 드라마 보면은 이제 어머님들이 이제 뭐 식당에서 일을 해가지고 돈을 벌어서 아이들 이제 과외를 시켜주죠. 과외를 시켜주는데 뭐 50만 원짜리 과외를 시켜준다거나 영어 수학해서, 여러분들은 이게 필요하다고 보십니까? 아니죠. 사실은 여러분들 다 아니까 이 과외 50만, 지금 연금 수리 같은 거 이런 교육 같은 거야 사실은 책을 공부하게 되면 좀 한계가 있죠. 실무적인 내용을 갖다 가르쳐 주지 않으니까. 그렇지만 이 고3 과정은 지금 이거는 완전히 공개된 거고, 뭐 2, 2만 원짜리 2, 3만 원짜리 이 강의도 그냥 그 수능이나 아니면은 뭐 EBS에서 들어도 다 대부분 다 얻을 수 있는 것들이니까 크게 상관이 없으니까 알 수 있죠. 이거 없이 어머님이 안 하는 게 훨씬 더 현명한 거죠. 그렇죠? 이렇게 이걸 하고 식당에서 일을 해가지고 아이들한테 이 50만 원짜리 이게 도움이 사실은 크게 되지 않는다는 거 여러분들은 알 거 아닙니까? 그렇죠? 그러니까 실질적으로는 이 아이한테 현재 상황을 갖다가 얘기를 하고, 상황의 집안 사정이 이렇고 이러니까 네가 이렇게 알아서 공부하라고 알려주는 게 훨씬 더 효과적인 것처럼, 뭐 얘가 똑같을지 모르겠지만 하여간 이 영업 조직이 어떻게 해서 돈을 벌고 회사가 어떤 수익을 창출하는 구조가 있는지를 갖다가 알아보는 건 되게 중요하다고 생각을 합니다. 그래서 이제 영업 조직은 지금 이제 크게 이제 설계사 조직하고 이제 제너럴 에이전트라고 해서 이제 GA 조직이라고 하는데, 이게 지금 현재는 현재 한 국내 업계로 보게 되면 40%, GA에서 한 60% 정도 세일을 하는데, 요거에 관련된 거는 다음에 시간 되면 한번 관련돼서 설명을 하기로 하죠.